ކައުބަތުއްލާހި ގެފުޅު ނިވާކޮށްގެން ޒީނަތްތެރިކުރާ ކިސްވާގެ ނަމުން މަޝްހޫރު ކައުބާގެ އުރަކޮޅު ނިވާކުރުމުގެ ސަގާފަތަކީ ތާރީޚު ބުނާގޮތުން ހިޖުރައިން އެއްވަނަ ގަރުނުގެ ވެސް ކުރިން މީލާދީ ހަތްވަނަ ގަރުނުގެ ތެރޭގަ ފެށިގެން އައި ސަގާފަތެއް. އަދި މިއީ ޔަމަނާ މިސްރުގެ ފޭރާމުން ފުރަތަމަޔަށް ނިވާކުރި ތަންކަމަށް ވެސް ބުންޏެވެ. މިއަދު ބޭނުންކުރާ ކަޅު ސިލްކް ބްރޯކޭޑަކަށް ވުމުގެ ކުރިން މި އުރަކޮޅުގެ އަސްލު ފުރަތަމަ ހެދީ މިސްރުގެ އަދި ބައެއް ފަހަރު ޔަމަނުގެ ހުދު ލިލީން. އެ ކުލަ ދެން ރަތް ކުލަޔަށް ބަދަލުވި. އެއަށްފަހު ދެން ފެހި ކުލަޔަށް ވެސް ބަދަލުވެގެން ދިޔަ. ޙައްޖު ދުވަސްވަރު އަހަރަކު އެއްފަހަރު އާ ކިސްވާއެއް ބަދަލުކުރުމަކީ އިސްލާމީ މުހިއްމު އާދަކާދަޔަކަށް ވެފައިވޭ. އަދި މިކަމަށްޓަކާ ޚާއްޞަ މަރުކަޒެއް ވެސް ސައުދީގަ ގާއިމްކޮށްފައިވޭ. އުރަކޮޅަކީ މައްކާގަ ހުންނަ King Abdulaziz Complex for the Manufacturing of the Kaaba ކިސްވާގަ އަހަރަކު އެއްފަހަރު އުފައްދާ އެއްޗެއް. މީގެ އަގު އަންދާޒާ ކުރެވޭ ގޮތުގަ ގާތްގަނޑަކަށް 4.5 މިލިއަން އެމެރިކާ ޑޮލަރު ނުވަތަ 17 މިލިއަން ސައުދީ ރިޔާލަށް އަރާ. 100އަށްވުރެ ގިނަ ޚާއްޞަ ފަންނުވެރިން ބައިވެރިވެގެން ވަރަށް ފަރުވާތެރިކަމާއެކު ކުރެވޭ މި މަސައްކަތަށްފަހު ކިސްވާ ބަދަލުކުރުން ކޮންމެ އަހަރެއްގެ ވެސް މުޙައްރަމް މަހުގެ ފުރަތަމަ ދުވަހު ކުރިއަށްގެންދޭ. އަދި މި މަސައްކަތް ކުރުމަށް ޒަމާނީ ފަސޭހަ ވަސީލަތްތައް ބޭނުންކުރަމުން އަންނަނީ އުރަކޮޅު ބަދަލުކުރުމުގެ ތެރޭގަ ކައުބާގެ އެއްވެސް ބައެއް އެއްވެސް ވަރަކަށް ހާމަނުވާނެ ގޮތަށް ބަލައިގެން. ބަރުދަން 1 މެޓްރިކް ޓަނަށްވުރެ ވެސް ބަރު މި ކިސްވާ އެކުލެވިގެން ވަނީ 47 ފަށުވި ފޮތިގަނޑު މައްޗަށް. މި މުޅި ކިސްވާގެ ބޮޑުމިނުގަ 658 އަކަމީޓަރު ހުންނައިރު، ކިސްވާ ފެހުމަށް ބޭނުންކޮށްފަވަނީ 150 ކިލޯގްރާމުގެ ރަނާއި ރިހިން ޕްލޭޓްކޮށްފަވާ ބަރަނި. 670 ކިލޯގްރާމުގެ ގުދުރަތީ ކަޅު ފަށުވިން ހަދާފަވާ ކިސްވާގަ ކީރިތި ޤުރުއާނުގެ 68 އާޔަތް 24 ކެރެޓު ރަނުން ޕްލޭޓްކޮށްފަވާ ބާދަލާ ބަރަނިން ލިޔެފަވޭ. ލިޔެފަވާ މި އާޔަތްތަކަކީ ޚާއްޞަ ފަންނުވެރިންގެ އަތުން ފަހައިގެން ލިޔެފަވާ އަތުލިޔުން. ކިސްވާ ބަދަލުކުރުމަށްފަހު، ކުރީ އަހަރުގެ ކިސްވާ ނަގާ ގާތްގަނޑަކަށް 56 ބަޔަކަށް ބައިކުރޭ. އެއަށްފަހު މި ބައިތައް ރަސްކަމުގެ އަމުރުފުޅާ އެއްގޮތަށް ރަސްރަސްކަލުންނަށާ، ގައުމުގެ އިސްވެރިންނަށާ، ބޭރުގެ ސަފީރުންނަށާ އަދި ބައިނަލްއަޤްވާމީ އިސްލާމީ ޖަމިއްޔާތަކަށާ ފާހަގަކޮށްލެވޭ ބައެއް ދީނީ މުއައްސަސާތަކަށް ވެސް ބަހާލާ. އަދި އިތުރު ބައިތައް ޚާއްޞަ ދާރުލްއާސާރެއްގަ ރައްކާވެސް ކުރޭ.